제대로. 와 이쁘다. 뭐야, 왜 뚜껑 닫았어? 안녕하세요. 모험가방입니다. 지난 영상에 이어 아름다운 에메랄드 호수 이야기 계속해 볼게요. 에메랄드 레이크 이렇게 에메랄드 요호 내셔널 파크야. 에메랄드 호수이고 여기는 트레일이 여러 가지가 있는데 우리는 너무 긴 트레일은 안 돼서 살짝 초입까지만 갔다가 돌아올 거야. 그렇게까지 많이 차진 않아. 걸어보자 한번. 야 저거 와 정말 다람쥐다. 애기 다람쥐. 와 처음 봤어. 근데 오른쪽 길은 미끄럽습니다 여러분. 가운데로 걸으세요. 가운데로. 와 좋다. 그리고 이거를 보려고 60만 원을 내고 온 건데. 워닝. 워닝. 그런 거 같아. 여기는 차 저기 대놓고 걸어 올라오면 올 수도 있어. 배열 무섭다. 곰 에리아다. 곰 에리아. 진짜 무섭다. 나 가고 싶어 했어. 어디를? 뒤로. 아, 곰 너무 무서워. 저거 뭐야? 저 곰 사이냐 설마? 조심하세요. 뭘 조심할까 이번에는? 아니 아까 저기서는 곰을 조심하라 했고 여기는 뭘 조심하래? 절벽 떨어지지 말해. 아 그래? 응. 미끄러진지. 슬리퍼리 하다고? 노벰버 투 준에 미끄럽다고. 근데 지금은 8월이라서 괜찮아. 8월에는 괜찮아. 차라리 이 일로 뛰어가서 호수로 가는 게 낫지 않을까? 곰이 수영 잘하나? 아 그래? 아니 진짜 빨라. 그래 그럼 빨라. 그래? 큰일이네. 모두 온통 곰 생각으로 좀 긴장하긴 했지만 그래도 이곳의 풍경은 정말 아름다웠어요. 이 산책로는 호수 주변을 한 바퀴 둘러싼 루프 형태로 조성되어 있어요. 그런데 이 루프 중의 절반은 지금 보이는 것처럼 걷기 편하게 되어 있지만 안내판에 써 있는 것처럼 나머지 절반은 진흙과 바위 그리고 나무 뿌리들이 많아서 산책 시에 조심해야 한다고 해요. 저희도 적당히 산책로에서 돌아 나와 다시 롯지로 돌아갑니다. 나머지 루프 산책길의 풍경은 내일 아침에 카누를 타고 다시 돌아보려고 해요. 그럼 금방 이 트레일 루프 있잖아. 루프의 맨 마지막은 어디에 있는 거야 그럼? 절로 돌아서 우리 아까 전에 저기 숙소에서 저쪽으로 가는 거야. 반대쪽으로 가고 끝이 있는 거야? 여기다. 실란트로 온더 레이크. 여기야. 데리가 오면 이런 샌드위치 파는 데야. 샌드위치랑 커피랑. 그러니까 내 말이. 실란트로랑 관계 있는 게 없어. 하나도 없어. 커피는 6불이야. 비싸네. 그렇지 쌀 리도 없지만
그리 비싼 느낌. 그런 비싼 느낌도 아니니까 그래. 적당히 비싼. 아니 티모튼이랑 비교하면 안 되고 스타벅스랑 비교하면 괜찮은 가격이야. 여기 스타벅스보다 경치는 좋잖아 일단. 와. 그래? 넣었잖아. 잘 타게 하는 뭐 중에 그런 게 있나 보다. 진짜 대박이다. 이게 뭐야? 왜 뚜껑 달팽이야. 넣었어? 달팽이 뚜껑 가서 민달팽이. 민달팽이지. 너를 좋아해. 네가 원하는 책이 아니라고 더 할 거잖아. 왜 그래? 그러니까 저번에 읽은 아이스 로브 에버였지. 저번에 읽은 건 3일 걸렸대. 내가 생각하는 사람 같아 동작. 나는 뭐 저 불 보면서 생각하고 있는 거잖아. 이거 엘리멘탈에 나오는 불 같아. 눈이 살짝 보여. 여롭지 않았어? 저는 여기는 캐나다는 뭐 우리는 마음 편해. 우리 여기에서 뭐 많이 안 했고 밖에 풍경 보고 앉아있고 아니면 다 놀았잖아. 한국어랑 엄청 여유로웠어. 진짜 자유로운 게 제일 좋았어. 그 다음에 학교도 뭐 좋아하고 자신감 생겼어. 자신감이 생겼네. 이것도 배웠어. 손 들 때 잘 픽하게 되려면 자세 바르게 하고 다리 모고. 엄마는 여기 와서 얻은 게 뭐가 제일 있니? 나는 캐나다 와서 막상 비행기 타고 돌아올 때 딱 생각이 나는 건 다 사람들. 난 여기 캐나다 나라의 뭐 자연환경 이런 것도 좋았지만 실제로 내가 생각하기에 우리가 진짜 얻었다 하는 건 사람을 많이 얻은 것 같아. 여기서 우리가 만난 분들은 다 너무나 생각했던 것보다 훨씬 더 따뜻한 분들이었고 정말 어떻게 이렇게까지 하지 싶을 만큼 너무 많이 베푸시는 분들이었고, 그리고 여기 현지인은 외국인들이나 아니면 이민을 준비하는 그런 외국에서 온 분들도 다들 너무 좋았어. 특히 우리 이웃들이 너무너무 좋았어 진짜. 잘 만났죠. 정말 잘 만났어. 우리가 이때까지 살면서 만날 수 있었던 좋은 사람들을 다 통틀어도 여기 안 될 만큼 여기가 훨씬 더 좋은 사람들이 많아. 엄청 친절하고 옆에서 밥도 그 아무렇지도 않게 주고 좋았어. 그리고 기본적인 어떤 기조가 여기는 다 그냥 일단 기본적으로 친절과 배려와 뭐 서로 이렇게 하는 게 배어 있는 것 같아. 나는 진짜 옆 동네에 있는 친구가 엄청 좋은 것 같아요. 처음에 브레이디 형도 좋았던 것 같아요. 라크로스하고 하키로 두들 그거 하고. 아빠도 딱 생각해보면 여기서 너네가 영어를 얻은 것보다 주변 사람, 다양한 사람 만나본 게 엄청 큰 거 같아. 다양한 사람 만나본 게. 우리가 사실 한국은 되게 다 똑같은 사람들끼리 살잖아. 우리는 어디 가서 이렇게 다양한 사람들을 만나보겠으며 다들 사실 좀 한국 바쁘잖아. 그리고 자기 거 챙기기 바쁘고 이런데 여기는 다들 너무너무 사람들이 여유가 있달까? 그냥 정말 너무너무 좋았어. 여기서 기억나는 게 결국 캐나다 사람들이 다 기억이 나. 자기는? 아빠는? 나도 그래. 나도 생각해보면 아빠도 다양한 사람을 만난 경험이 제일 얻은 건 것 같아. 아빠는 대표적으로 내향적이고 사람들을 만나는 거 싫어하고 하는데 생각보다 좋은 사람들이 많았어. 한국에서는 좀 달랐어. 한국에서는 아빠를 뭔가 이용하려는 사람들이 많았고 삐삐 누구 삐삐삐 누구도 바로 너 삐. 그래 너가 설마 나겠나 생각하는 바로 너. 바로 너 맞아 삐. 주로 아빠는 한국에서는 도움을 주는 사람이었지. 아빠가 누구한테 도움을 받는 스타일이 아니었거든. 여기에서 도움을 거의 다 받았지. 좋은 1년살이 생활이었다. 내 집에서 다 같이 사는 건데. 좋지. 그거 따보면. 너네도 나중에 좋은 사람 만나서 결혼을 할 수 있으면 결혼해야지. 그러면 엄마 아빠랑 같이 사는 거 당분간 싫어했어. 지금은 아직 나는 결혼할 생각이 많이 없어. 내가 하고 싶은 게 많아가지고 결혼하면 솔직히 내가 사라질 것 같아.
나는 하고 왜 싶어. 아빠는 결혼한 게 사라진 줄 아빠 알았어? 피규어가 옛날에 있었다고. 엄마가 못하게 한 적은 없어. 연인 별로. 근데 좋은 다른 것들이 더 많이 생겼지. 결혼을 안 하면 할 수 없는 것들을 하고 있잖아 지금. 너네를 키우고 가족끼리 여행 오고. 자기 혼자 쓸쓸하게 있는 것보다는 그것도 오빠 좋아하는 것도 언젠가 많이 하다 보면 질릴 수도 있어. 다 아빠가 지금 결혼 안 하고 있다. 그럼 어땠을까? 그 아빠 집에 혼자 자고 있었어. 자고 있어. 이 오빠도 마찬가지잖아. 오빠도 딴 사람 만나고 다니는 형이 아니잖아. 오빠가 만약 아빠 나이가 됐다. 결혼 안 했다. 게임하고 집에서 있겠지. 론리. 론니 있겠지 론니. 아 근데 그것도 오빠 좋아하는 거 다 하고 나면 진짜 뭔가 재미도 없고 론리가 더. 그러면 언젠가 누굴 만나야 돼. 아무 번호야. 그냥 지리산이에요. 그냥 났나 봐. 찾아보자. 와. 아, 예쁜 것 봐. 진짜 예쁜 아니 것 이 봐. 호수만 보면 응. 좀 그냥인데 호수도 예쁜데 하늘 산까지 같이 하니까 제일 그러니까 그래서 예쁜 것 같아. 우리가 여기 하루 숙박을 해서 얻는 게 이런 거야. 진짜 생 아침의 모습이랑 밤의 모습이랑 이거 시시각각 다 볼 수 있다는 게 그게 장점. 나무 진짜 길어. 응, 조용히 해봐. 저기 소리 수집하고 있다. 새소리 수집하는 거야. 대단하다. 저런 새소리 있잖아. 저런 거 수집하는 거야. 저런 사람 소리 이렇게 하고 하는 사람 좋아. 맞아. 자연에서 맞아. 엄마도 그런 거 좋아. 와, 장난 아니다. 어떤 사람 달팽이가 풀림 먹는 것도 찍어서 ASMR 그래 그런 게 좋아. 진짜 장난 아니네. 예쁘지? 근데 이런 거 보면서 자기 삶도 생각하면서 자연과 사람이 어떻게 이렇게 살아가는 이 지구의 경이로움을 생각하면서 옛날 그 영화 있었잖아. 부부가 늙은 부부가 앉아가지고 옛날에 우리 이랬지 하는 그런 이야기를 해주는 그런 풍경이 맨 마지막 엔딩 장면이었거든. 약간 이런 이런 느낌. 느낌이었어. 그래서 나는 와 이게 죽기 전에 말년에 이런 데 살면 진짜 평안하게 죽을 수 있겠다 싶은 생각이 들기도. 그래, 그렇겠다 맞지. 뭔가 막 허슬버슬한 도시가 아니라 그러니까. 그냥 우리 어차피 나는 자연의 하나고 자연으로 돌아가는 시간이 다가오는구나. 이런 데 앉아서 벤치에 앉아서 이렇게 스르르 죽는. 뭐야. 그게 어떻게 영화네. 보면 영화처럼 죽을 수 있는. 정말. 봐 여기 지금 아침 지금 7시 좀 넘었는데 벌써 차가 찼잖아 이렇게. 아니 저기 차가 저렇게 주차를 해서 여기 주변을 탐색하려고 온 거야. 그냥 저기 늦게 오면 자리가 없는 거지. 교통에는 아빠가 하는 말이 있다. 그래? 그럼 여기는 캠핑을 할 수가 없다, 그지? 없지. 여기 이제 낮에 와서 사진 찍고 즐기고 가는 곳이야. 아니 기온이. 칠하다고? 그렇지. 아무리 이거 마이너스 몇 도예요? 지금 마이너스 아니고 말도 안 되는데. 한 6도, 7도 아침 기온은 그럴 수 있어. 캐나다보다 더 추운 거 같아. 여기가 캐나다인데요. 그러니까 우리 동네? 거기보단 여기 추워. 춥지, 여기 뭐. 고도가 높아. 우리 고도가 얼마큼인지 볼까? 지금 5도고 고도를 한번 볼까? 여기 고도도 나오니까 고도 1300m야. 그러니까 어제 그 과자가 9% 올랐었어. 그랬구나. 차가 이거 올리면 되겠다. 그러니까 여기서 내가 막 이렇게 걸으면서 계단 올라가면 숨이 약간 차. 여기 한 번 묵어본 사람들은 그 다음 번 오면 알지? 확실하게 준비하지. 아이스박스 들고 온 사람들이 있더라고. 그래서 나는 저게 그래야 맥주라도 한잔 하지. 그- 냉장고도 냉장고가 없는지 몰랐던 거야. 나는. 그러니까 나 심지어 그래 마이크로웨이브도 없어. 그래. 여기는 마이크로웨이브도 없고 냉장고도 없고 진짜 그냥 야생 롯지. 여기는 뭔가 자연이 깨끗한 느낌. 그래 맑고 청아한 느낌이긴 하지. 모닝. 겨울은 장난 아니겠어. 이게 여름이라는 거잖아. 여름에 5도라는 거잖아. 낮 기온도 10몇 도? 공제하는 게 맞아요. 1시간이라고 돼 있어.
아니 우리 3 people maximum per canoe. 오늘 저기 저 트레일에도 사람 많이 다닌다. 어제 우리 갔던 트레일 저 반대편 보이지? 사람들 많다. 아 저쪽 끝까지 찍고 오고 싶다. Hello, hi, how are you? Wow, blue. Yeah, I know. We are actually 4. Is it not available for the one boat? No, because the kids Oh. are too big. He's almost as big as you. So, Oh yeah. Okay, it's okay. so what then. do you want to do then? Just one boat. One for, boat? Yeah, three of So us. you're gonna yeah. go with the kids? Yeah, yeah. Yeah. Okay. All right. 아니면 아빠랑 같이 가고 싶어? 아니야, 아니야? 아니야. 오케이. Okay. Thank you. Great, and just follow the arrows there. Okay. please. Good morning. Okay, thank you. 아니 오빠 Good, good. How are you doing? Not too bad, thanks. Have you canoed before? Actually, not really. Okay, Yeah. no worries. So the back is the driver, they paddle and steer. The front will just paddle, and the middle seat has the option between paddling or relaxing. So we're gonna go one at a time. We'll start with the driver in the back. Okay. 내가 드라이버 할게 뒤에. 너네가 앞에 타. This is the back. Yeah. Okay. Thank you. Yeah. 예쁘다. There you go. Okay, thank you. Would you like a paddle for the middle as well? Yeah. 우와 안녕. 아 반대쪽. 와발 어떻게 하는지 봤어. 발이 이렇게. 그럼 맨 끝까지 찍고 오자. 가자. 엄마 이쪽으로 하고 나 이쪽으로. 알겠어. 가자. 나 저쪽에 사람 많이 없다. 이렇게 배 탈 일은 없을 거잖아. 저쪽에 사람 많이 없어. 그래 많이 엄대로 가보자. 한 스피드는 물이. 너무 좋다. 다행이다. 좋아서. 어머 우리 지금 저기. 방금 패드를 뭐 걸렸었어요. 그래? 한 물고기. 여기 나중에 가야 되는데 누가 안 먹고 있어요. 오른쪽 가야 되네. 잠깐만. 엄마 왜 계속 다른 데 가고 있어? 아니 엄마는 절로 충분히 갔다 생각해서 직선으로 가는 줄 알아. 이쪽 저쪽으로 와. 좋다 오빠 딱 가야죠. 그래 걸로 직선을 해줄게 엄마. 오빠 잘 나왔다. 잘하네. 그래 헐 났네. 좋았어. 딱이다. 우리 이제 더 이상 안 바꿔도 된다. 우와. 아이고. 완전 빨리 아이고. 전속력이다. 아이고. 엄마 나 이제 너무 너네? 간다. 간다. 쉬는 타임 가지지. 쉽시다. 난 브레이크. 난 아이스볼 저거 하려고 이거 탄 거 아니겠어? 쉬어. 뒤로 가고 있다. 우와, 조심하세요, 여러분. 일부러 물을 튀기는 건 아니겠지요? 헐, 패드를 밑으로 넣어야지. 오빠 일부러 튀겼어 지금. 안 돼. 나 앞으로 튀기겠어. 하지 마. 너네 그러다가 다쳐. 이거 너희 운동을 하셔야죠, 여러분. 배가 기울지 않습니까? 됐다, 이제 다시 바로 나는 잡아. 계속 기울는 줄 알아? 나 가운데 앉아있는데 엄마 아빠처럼 위로 돼 있지가 않거든. 그래, 그냥 놔둬, 그럼. 괜찮아. 왜냐면은 브레이크 타임. 아니, 그 브레이크는. 여보세요.
여보십시오. 그건 아니지 않습니까? 거의 다 왔어 오빠. 거의 다 왔어? 얼마나 걸? 소리가 들리는 것 같지 않아? 폭포 소리? 들려. 가까이 가보자. 완전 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 완전. 나 기우는 줄 알았어. 근데 기우는 됐어, 이제 천천히. 자, 끌고 런치 하나, 둘, 하나, 둘, 하나, 둘, 하나, 둘, 하나, 둘, 하나, 둘, 멈추셔요, 엄마. 뭐하나? 뭐하나 이렇게 돼? 자, 이렇게 해봐. 찍어줄게. 해봐. 저쪽으로 가야 한다. 이제 슬슬 돌아갑니다. 천천히 돌아갈게요. 이거 우리 천천히 가자. 이거 뭐야? 엄마 살려주세요. 잠자리야. 괜찮아. 엄마 살려주세요. 아휴, 절로 가. 나 뒤에 붙었어. 아니야, 안 붙었어. 절로 가. 이제 다시 이쪽으로 잡으세요. 아빠가 어디 있을까? 저기 서 있진 않겠지. 서 있으려나? 디퓨트샤가 있는 거. How was it? Yeah, it was great. Awesome. So I'm just gonna grab your paddles and then I'll hold on to the boat while you get out one at a time. So just hold on a second there. We're gonna start with the back seat first. Whenever you're ready. 에메랄드 레이크를 떠나 다음으로는 존스턴 캐년 모레인 호수로 여정을 이어가려 합니다. 이번 영상이 밴프 여행을 준비하는 가족에게 도움이 되기를 바랍니다. Thank you for watching. Follow that voice inside.